హాయ్ హలో అండి, వెల్కమ్ టు మామ్స్ కిచెన్. నేను మీ పద్మజాని. ఈరోజు మనం పాస్తా చేసుకుందాము. పాస్తా కూడా చాలా హెల్త్కి మంచిదండి. ఇది వీట్ పాస్తా. దీన్ని ఎలా ప్రిపేర్ చేసుకోవాలో వీడియోలోకి వెళ్ళిపోదామా. లెట్స్ గో. వాటర్ పెట్టుకున్నాము కొంచెం గిన్నెలో. 1 లీటర్ దాకా పోసుకోవాలి. ఇది కొంచెం ఆయిల్ వేయాలి. ఇదిగోండి, లైట్గా సాల్ట్ వేస్తాము. ఇవి మరిగినాక దీంట్లో పాస్తా వేద్దాం. ఫ్రెండ్స్, ఇదిగోండి నీళ్ళు మరుగుతున్నాయి కదా. ఇప్పుడు దీంట్లో పాస్తా వేసేసుకుందాం. కొంచెం మరిగితే బాగుంటాయండి అవి. ఫ్రెండ్స్, చూసారు కదా చక్కగా ఉడికిపోయినాయి. ఇలా చాలండి, ఎంతకంటే ఎక్కువ ఉడికితే బాగోదు. మనం తీసేసుకుందాం పక్కకి. దీంట్లో మనం కొంచెం నెయ్యి వేసుకుందాం. 2 టేబుల్ స్పూన్ చాలండి. దీంట్లో 1 టేబుల్ స్పూన్ మనం మైదా వేసుకోవాలి. ఫ్రెండ్స్, ఇది కూడా హెల్తీ రెసిపీనండి. నైట్ డిన్నర్కి మనం ఏం లేదని ఎత్తుక్కుంటూ ఉంటాం కదా ఇంట్లో. అందుకని కొంచెం సింపుల్గా అయిపోయే రెసిపీ అనమాట. ట్రై చేయండి మీరు కూడా. రెడ్గా అయిపోవాలి ఇది. కొంచెం లైట్గా అండి, కొంచెం కలర్ చేంజ్ అయితే స్మెల్ అది పోతుంది అనమాట మైదా పిండిలోది. ఇప్పుడు మనం 1 కప్పు పాలు పోసేసుకుందాం. దీన్ని కూడా ఇలా తిప్పుతూ ఉండాలండి. ఇవన్నీ ఫ్రెండ్స్, ఇది ఇలా ఉంది కదా, థిక్గా వచ్చింది. దీంట్లో మనం కొంచెం పించ్ ఆఫ్ మిరియాల పొడి, ఇవన్నీ కొంచెం సాల్టు, కొంచెం చిల్లీ ఫ్లేక్స్ అన్నీ వేసి కలిపేద్దాం. కొంచెం వెల్లుల్లిపాయ అండి. దీన్ని ఫ్రై చేసి వేసుకోవచ్చు, లేదంటే ఇలా అయినా సరే వేసేసుకోవచ్చు. ఇదిగోండి ఫ్రెండ్స్, చూసారా చక్కగా తిక్కుగా అయింది. కొంచెం ఇలా పలసగా కూడా ఉండాలి, మరీ తిక్కుగా ఉండకూడదు. ఇప్పుడు మనం ఉడికించిన పాస్తా వేసేసుకుందాం. అంతే ఫ్రెండ్స్, సింపుల్ డిష్ అనమాట ఇది. చాలా చాలా సింపుల్ ఇది. నాకు పాస్తా అంటే చాలా చాలా ప్రాణం అనమాట. చాలా ఇష్టం నాకు. కాకపోతే ఏంటంటే అది వరకు మనకు మైదా పిండితోటి వచ్చేది కదా, అందుకని నాకు అది ఇష్టం ఉండేది, తినకూడదని చెప్పి ఆపాను. ఇప్పుడు వీట్ పాస్తా వస్తుంది, చూడండి, ట్రై చేయండి మీరు కూడా. వీట్ పాస్తా తోటి మనం 1 మినిట్లో అనమాట, లేదంటే 10 మినిట్స్లో అయిపోతుంది. పాలు, మిరియాల పొడి ఇవన్నీ మంచివి కదండి హెల్త్కి. అందులో వీట్ పాస్తా కదా, నైట్ డిన్నర్కి మనం చక్కగా ప్రిపేర్ చేసేసుకోవచ్చు ఇది. అంతేనండి, కలిపేస్తాం కదా. మనం దీన్ని డిష్లోకి సర్వ్ చేసేసుకుందాం. ఇదిగోండి ఫ్రెండ్స్, డిష్లో తీసేసుకున్నాను. చూసారు కదా ఎంత బాగుందో. చాలా సింపుల్ అండి. దీంట్లో మనకి ఇది వీట్ పాస్తా కదా, పాలు, మిరియాల పొడి అవే వేసాము, ఇంకేం వేయలేదు. మీరు కూడా ఒకసారి ట్రై చేయండి ఫ్రెండ్స్, చాలా బాగుంటుంది. అలాగే సాయంత్రం పూట పిల్లలకి కానీ పెద్దలకి కానీ అందరికీ చక్కగా డిన్నర్ అయిపోతుంది మనకి. నచ్చిందా నా వీడియో? నచ్చితే కనుక సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోతో మీ ముందుకి రాబోతుంది మీ పద్మజ. ఓకేనండి, బాయ్ బాయ్.